อย่าไปแบกโลก อย่าไปหลงโลกหลาย มันบ่มีหยังละ ตายแล้วก็บ่เอาหยังไปนำได้เด้พวกเฮา บ่มีหยังให้โยมพ่อโยมแม่ แต่มนุษย์ทั้งหลายก็หลงอยู่กินข้ามเกียด หลงอยู่นำห่วงนำบ่วงนั่นแหละ บ่ได้พิจารณาว่าเฮาก็สิตาย แต่สำคัญเนี่ยพวกเราบ่คิด คิดแต่เรื่องอื่น แต่ละมื้อ คันผู้ใดคิดถึงเรื่องความแก่เจ็บตาย ความไม่เที่ยงเป็นทุกข์อนัตตาบ่อยๆ คิดถึงพระพุทธเจ้าบ่อยๆ เพิ่นสอนหยัง เฮาเฮ็ดนำทำตาม สิอยู่บ้าน นอนอยู่อู่ พุทโธก็ได้ นอนอยู่ก็ทำสมาธิท่านอน มันบ่ได้บาปอีหยังเด้ ฟังธรรมนอน ฟังธรรมก็บ่บาป นอนสวดมนต์ก็บ่บาป คันนอนเว้าพื้นคนนั่นบาป นั่งเว้าพื้นคน ย่างเว้าพื้นคนนั่นมันบ่ดี ยืนเดินนั่ง นั่งให้จิตมันมีแต่ความรู้สึกที่ดี มีสติ คิดถึงคำสอนพระเจ้า มันเป็นบุญเบิดทุกอิริยาบถ เข้าไปในห้องน้ำก็เป็นบุญ อันจิตมันเป็นบุญ โอ้ย พระพุทธเจ้าว่า ร่างกายนี่มันของเต็มไปของไม่สะอาด มี โอ้ นี่อาหารเก่า นี่ก็นั่งเบิ่ง เป็นจั่งใด หอมบ่ ถามมัน หอมอยู่บ่ เนี่ย อันนี้แหละ เฮาก็สิได้พิจารณาเนี่ย เห็นบ่ มันมีแต่เห็นสัจธรรมเลย แต่เฮาสิคิดเป็นบ่ สิพิจารณาบ่ มื้อนี้กินอาหารใหม่ มื้ออื่นอาหารเก่าออก อาหารใหม่อาหารเก่าผลัดเปลี่ยนอยู่อย่างนี้ น้ำเยี่ยว กินข้าวน้ำเข้ามาแล้วก็เป็นน้ำเยี่ยว กินคืนอยู่บ่ กล้ากินเยี่ยวอยู่บ่ โยมแม่ น้ำมูตร เราเห็นว่ามีแต่ของไม่งาม มีแต่ของปฏิกูล เพิ่นสอนให้เฮาเห็น เบื่อหน่ายให้เห็น สอนให้เฮาพิสูจน์เอง บ่ต้องเชื่อเพิ่น สิพ้นทุกข์ได้หยังก็พ้นทุกข์หม่องนี้แหละ หม่องวาง วางขันธ์ห้า ปล่อยวางขันธ์ห้า โยมพ่อโยมแม่วางก็เบา พระสงฆ์วางได้ก็เบาคือกัน ญาติโยมปล่อยวางได้ก็พ้นทุกข์ พระสงฆ์บ่ปล่อยวางก็บ่พ้นทุกข์ เฮาจึงมาปฏิบัติอยู่ในศีลสมาธิปัญญาเนี่ย ให้มันรู้ นั่งภาวนา มันสิเห็น พระพุทธเจ้าว่าเมื่อจิตตั้งมั่นแล้วจะเห็นตามความเป็นจริง